สมเลยเปรียดไตรใบดอกขมายผู้ฉางแกอัฐกังตมพ่อปีโดยจัดสมุยขนมใบดอกสายตีสามสับรำปีสายตีปรามร้อยสายสับรำปีอัฐข่าวสามประหุเลียพิโคปกเป็นหาสามอย่างในเวียเศรษฐวาปัตตะเจวระเมียเตียยะสาวทั้งปันเดียยะป้าวิสังโสขานอัฐข่าวเตสามพิโคแดงเอตะเตห่าวเสอัตตปะโกข้าวตาเวสาวัตถยังปันดียะจะไรตรงยานุเนี่ยเมยังเยเนี่ยอันยตัตถยานังปริเพียจิกานังอารามูเตนุปสังกมยามาเตขันอัตถข้าวเตพิโคเยเนี่ยอันยตัตถยานังปริเพียจิกานังอารามูเตนุปสังกมังโสอุปสังกมิตวะเตเหอันยตัตถยีเหปริเพียจิเกเหสัตถิงสมอตึงโสสมอเตนิยังกะทางสารานิยังวิติสาริทวาเอกะแมนตังนิสัยตึงโสขันเอกะแมนตังนิสันเนข้าวเตภิกขุเตอัญญตัตถิยาปริเพียจกะเอตะตะวุจงสมนาอาวุโสโกตะมาสาวกะนังเอวังเถมยังติสัยเตอัฏฐะตมะเหภิกขเวปัญจนิวรณะปะหายะเจตสาอุปกิเลสเสปัญญายะตุปะไลกะระเนสัตตปุจังกิยถาภูตังภิเวทาเตขันปุจังกะอัฏฐกะตมปุ271ខ្សែរឿង547លំដាប់នោះឯងពួកភិក្ខុច្រើនរូបស្លៀកស្បង់ប្រដាប់បាត្រនិងចីវរក្នុងពពន្ធសម័យរួចចូលទៅបណ្ឌបាត្រក្នុងក្រុងសាវត្ថីខន្ធតើពួកភិក្ខុទាំងនោះមានសេចក្តីត្រេះរិះដូច្នេះថាវងចោឥឡូវនេះបាទយើងនឹងចូលទៅបណ្ឌបាទក្នុងក្រុងសាវត្ថីទៅហាក់ដូចជានៅព្រឹកពេកបើដូច្នោះពួកយើងគួរចូលទៅឯអារាមរបស់បរិពាជក់ជាអន្តជាដេរថៃសន្តចុះខាន់ហើយក៏ភិក្ខុទាំងនោះចូលទៅឯអារាមរបស់បរិពាជក់ជាអន្តដេរថៃនោះចូលទៅដល់ហើយក៏ធ្វើសេចក្តីរីករាយជាមួយនឹងពួកបរិពាជក់ជាអន្តជាដេរថៃទាំងនោះនោះបញ្ចប់ពាក្យដែលគួររីករាយនិងពាក្យដែលគួររលឹកហើយទើបអង្គុយក្នុងទីដ៏សមគួរខានលោកពួកភិក្ខុទាំងនោះអង្គុយក្នុងទីដ៏សមគួរហើយពួកបរិពាជក់ជាអន្តជាដេរថៃទាំងនោះនិយាយដូច្នេះថាម្នាលអាវុសោទាំងឡាយសមណៈគោតមតែងសម្ដែងធម៌ដល់សាវកទាំងឡាយយ៉ាងនេះថាម្នាលភិក្ខុទាំងឡាយចូលអ្នកទាំងឡាយមកនេះចូលអ្នកទាំងឡាយលះបង់និរណៈទាំង5ជាឧបកិលេសនៃចិត្តដែលធ្វើប្រាជ្ញាឲ្យមានកម្លាំងថយរួចហើយចម្រើនពូជឆាងកៈទាំង7ឲ្យកើតមានឡើងខណ្ឌសតន្តបេដកេសង្យតនិកាយសមហាវីរវៈគោអ្នកវមោភាគោទំព័រ272មយ៉ាងបេខោអាវុសោសាវកាណាងអេវង្គធម្មាងទេសេមៈអេថាតមហេអាវុសោបញ្ចនិវរណាបហាយៈចេតសោឧបកិលេសេបញ្ញាយៈទុបលីករណេទុបលីករណេសតពុឆាងគេយថាភូតាំងភាវេថាតេខានអិធនុអាវុសោកោវិសេសោកោអធិបាយៈសោកណ្ណានិករណាំងសមណសៈវាគោតមសៈអមហាកាំងវាយៈទិទាំងធម្មទេសនាយៈវាធម្មទេសនាងអនុសាសនិយាវាអនុសាសនន្តិលេខយោង1ខណ្ឌ1ឲ្យចុច1មគ្គចុច1អនុសាសនន្តិខណ្ឌខ្សែរឿងទី548អថខោតេភិក្ខុតេសាងអញ្ញតតិយានាងបរិភិជាកានាងភាសិតាំងនេវៈអភិនន្តឹងសោណបដិកោសង្សោអន្តភិនន្តិត្វាអបដិកោសិត្វាឧថាយាសនាបកម្មង្សោភគវៈតោសន្តិកេអេតាសៈភាសិតាសៈអថាអជានិសាមាតេខានសតនបិដកសង្ឃយតនិកាយមហាវីរវៈទំព័រ272មន្ទីរអវសោទាំងឡាយសំបីយើងក៏សម្ដែងធម៌ប្រាប់សាវកទាំងឡាយយ៉ាងនេះថានៃអវសោទាំងឡាយចូលអ្នកទាំងឡាយមកនេះចូលអ្នកទាំងឡាយលះបង់នីវរណធម៌ទាំង5ជាឧបកិលេសរបស់នៃចិត្តដែលធ្វើប្រាជ្ញាឲ្យមានកម្លាំងថយរួចហើយចម្រើនពូជឆាងកៈទាំង7ឲ្យកើតមានឡើងដូច្នេះដែរខណ្ឌមន្ទីរអវសោទាំងឡាយចុះក្នុងរឿងនេះតើមានសេចក្តីប្លែកគ្នាដូចម្តេចមានសេចក្តីអធិប្បាយដូចម្តេចមានអំពើផ្សេងគ្នាដូចម្តេចរបស់ព្រះសម្មាគោតមក្តីរបស់យើងក្តីអំពីដំណើរធៀបធរទេសនានិងធរទេសនាធៀបពាក្យព្រានប្រដៅនិងពាក្យព្រានប្រដៅខណ្ឌ
ខ្សែរឿងទី548លំដាប់នោះពិខុទាំងនោះមន្ត្រីអមិនខាត់ហាមភាសិទ្ធរបស់បរិពាជក់ជាអន្តរថៃទាំងនោះនោះមន្ត្រីអមិនខាត់ហាមហើយក៏ស្កោចចាអាសនៈជាចេញទៅហើយនិយាយគ្នាថាយើងគង់តែនឹងយល់សេចក្តីនៃភាសិទ្ធនោះក្នុងសំណាក់នៃព្រះដ៏មានព្រះដ៏មានបុណ្យជាមិនខានខាងពលឆាងកអត្ថកាំងទំព័រ273ខ្សែរឿងទី549អថាខោទេភិក្ខុសាវត្ថយ៉ាងបណ្ឌិយចរិតថាបច្ឆាភត្តាំងបណ្ឌបាតបដកានតាយេនភគវីតេនុបសង្កមង្សោឧបសង្កមិត្វាភគវន្តាំងអភិវាទេត្វាអេកមន្តាំងនិស័យទាំងសុខានអេកមន្តាំងនិសនាខោតេភិក្ខុភគវន្តាំងអេតតវោចុងអិធមយហង្ខានតេបពញ្ញហសមិយ៉ាងនិវេសេត្វាបតជ័យវរមេតិយៈសាវថង្គបណ្ឌិយៈបាវិសមហៈខន្តេសង្ឃោភន្តេអមហាកាំងអេតតេហោសេអតបកូខោតាវៈសាវត្ថយ៉ាងបណ្ឌិយៈចរិតងយន្តូនិហាំងមយ៉ាងយេតអញ្ញតតធយាណាងបរិពាជាការណាងអារាមោតេនុបសង្កមយាមតេខន្តអថាខោមមយ៉ាងភន្តេយេនអញ្ញតតធយាណាងបរិពាជាការណាងអារាមោតេនុបសង្កមមហាឧបសង្កមិត្វាតេហេអញ្ញតតធយេហេបរិពាជាកេហេសត្ថិងសមោតមហាសមោទនិយ៉ាងកថាងសារានិយ៉ាងវិទេសារេត្វាអេកមន្តាំងនិស័យតមហាខានអេកមន្តាំងនិសនេខោតអមហេភន្តេតេអញ្ញតតេយ៉ាបរិពាជាកាអេតតវោចុងសមណោអាវុសោគោតមោពោឆាងកអធកៈទំព័រ273ខ្សែរឿង549លំដាប់នោះឯងភិក្ខុទាំងនោះចូលទៅបណ្ឌបាតក្នុងក្រុងសាវត្ថីលុះត្រឡប់មកពីបណ្ឌបាតអំពីបណ្ឌបាតក្នុងកាលជាខាងក្រោយនៃភ័តក៏នាំគ្នាចូលទៅគាល់ព្រះដ៏មានព្រះភិក្ខុលុះចូលទៅដល់ហើយក៏ថ្វាយបង្គំព្រះដ៏មានព្រះភិក្ខុហើយអង្គុយក្នុងទីដ៏សមគួរខណ្ឌនោះភិក្ខុទាំងនោះអង្គុយក្នុងទីដ៏សមគួរហើយទើបក្រាបទូលព្រះដ៏មានព្រះភិក្ខុដូច្នេះថាសូមទ្រង់ព្រះមេត្តាប្រោសក្នុងថ្ងៃនេះពួកខ្ញុំព្រះអង្គស្លៀកស្បង់ប្រដាប់បាត្រនិងចីវរក្នុងពពន្ធសម័យចូលទៅកាន់ក្រុងសាវត្ថីដើម្បីបណ្ឌបាតខណ្ឌបពុតព្រះអង្គដ៏ចម្រើនពួកខ្ញុំព្រះអង្គទាំងនោះមានសេចក្តីត្រេះរិះដូច្នេះថាវងឫចោឥឡូវនេះបាត់ពួកយើងទៅបណ្ឌបាតក្នុងក្រុងសាវត្ថីទៅហាក់ដូចជានៅព្រឹកពេកបើដូច្នោះពួកយើងគួរចូលទៅឯអារាមរបស់បរិពាជក់ជាអន្តរថៃសិនចុះខណ្ឌបពុតព្រះអង្គដ៏ចម្រើនលោកដាប់នោះពួកខ្ញុំព្រះអង្គក៏បាននាំគ្នាចូលទៅឯអារាមរបស់ពួកបរិពាជក់ជាអន្តរថៃនោះចូលទៅដល់ហើយក៏ធ្វើសេចក្តីរីករាយជាមួយនឹងពួកបរិពាជក់ជាអន្តរថៃទាំងនោះនោះបញ្ចប់ពាក្យដែលគួររីករាយនឹងពាក្យដែលគួររលឹកហើយទើបអង្គុយក្នុងទីដ៏សមគួរខណ្ឌបពុតព្រះអង្គដ៏ចម្រើននោះពួកខ្ញុំព្រះអង្គអង្គុយក្នុងទីដ៏សមគួរហើយទើបពួកបរិពាជក់ជាអន្តរថៃទាំងនោះនិយាយដូច្នេះថាមនាលអាវុសោសមណគោដំសតន្តបេតកេសង្យតនិកាយសមហាវីរវៈគោអ្នកវមោភិគោទំព័រ274ក្នុងបៃតងខ្សែទី37សាវកាណាងអេវាំងធម្មាងទេសេតេអេថាតមហេភិក្ខវេបញ្ចនីវរណេបហាយៈចេតសោឧបកិលេសេបញ្ញាយៈតុបលីកតនេសតពុជាងគេយថាភូតាំងភាវេថាតេខានអយមមយមបេខោអាវុសោសាវកាណាងអេវាំងធម្មាងទេសេមៈអេថាតមហេអាវុសោបញ្ចនិវរណេបហាយៈចេតសោឧបកិលេសេបញ្ញាយៈតុបលីករណេសតពុជាងគេយថាភូតាំងភាវេថាតេខានអិធៈនោអាវុសោកោវិសេសោកោអធិបាយៈសោកណ្ណានាករណាំងសមណសៈវេគោតមសៈអមហាកាំងវេយតិទាំងធម្មទេសនាយៈវេធម្មទេសនាងអនុសាសនិយាអនុសាសនិយាវេអនុសាសនន្តេខានខ្សែរឿង550អថខោមយ៉ាងភន្តេទេសាំងអញ្ញតធិយានាងបរិពាជាកាណាងភាសិតាំងនេវៈអភិនន្តមហៈណបដិកោសមហៈអនភិនន្តមហតត្វាអបដិកោសិទ្ធ្វាឧថាយាសនាបកមមហៈភគវៈតោសន្តិកេអេតាសៈភាសិតាសៈអតហង្អាជានិសាមាតេខានសតនបិដកសង្យតនិកាយមហាវីរវៈ
นวะเมพีตมปัว274ตายสำไรทอดอกปุ๊สาวะแต่งนิทามเดียวพิคบแต่งลายเนี่ยแต่งลายโจหมกในโจเนี่ยแต่งลายแล้วบ้องนี่ประณะทอดแต่งพรามจีโอปะกันเลยในจัดได้เทือปลายยาอ่อยเมียนกำลังทอยจำร้านปูแช่งแกะแต่งพรามปีอากาศเมียนลางขันมาเดียวอาวุธสาวแต่งลายสมใบยืนก่อตั้งสำไรทอดพรามสาวะแต่งลายอย่างนิทามาเดียวอาวุธสาวแต่งลายโจเนตังไลหมกอายโจเนตังไลแล้วบ้องนิรณะทอปรามจีโอปะกินเลยในจัดได้ทื่อปลายยาอ่อยเมียนกำลังทอยจำร้านเนื้อปูแช่งแกะปรามปีอากาศเมียนหลังได้ขันมันเดียวอาวุโสแตงไลโจขนงดำนานในตาเมียนสกดายปลายขณีดึกมันใดเมียนสกดายอธิบายดึกมันใดเมียนอำเภอเซนขณีดึกมันใดรบวะประชามณะโกดอมหนึ่งรบวะยืนอัมพีดำนาทอเตชนาหนังทอเตชนาเปลี่ยนเปลี่ยนประดาหนังเปลี่ยนเปลี่ยนประดาขันสายเรื่องที่ปรามรอยหาซับสมตรงประมิตาเพราะเวลีดูผู้ขยมประอ๋องมันบานใจอ้อมันบานขอดหามเพียสัตระบอบบริพีจุอันเดรไทยจังโนตีลูกมันใจอ้อมันบานขอดหามหายกกราวจ้าอาสนะบ้าใจหมกในเยธาผู้ยืนกงใต้หนังจุลสิกได้ในเพียสัตนุกน้องสำนักพระดอมีนประเพียมันขานขันโอชังแกอัฐกะตมพ่อปีรอยจัดสปรามสาเรื่องที่ปรามรอยห้าสับมวยเอวังเวียติโนพิขเวอัญญาตัทยาปาริเพียเจกะเอวามะโสแวจานิยีอัฐปนาวุสาวปาริยายาวยังปาริยายังอาเกียมเมปัญจานิวรณาเตะสะหอนเตะสัตตปุชังเกียจะตตเตสาเตะขันเอวังปุทธาพิขเวอัญญาตัทยาปาริเพียเจกะเนเจเวสัมปายิสันเตอตระเรงจักวิคีตังอปัจจิสันเตขันตั้งกสหตุขันยะธาตังภิกขเวอวิสยสมิงขันนิยหันตังภิกขเวปัสสามิสัตเทวเกโลกสมารเกสัพพมเกสัสสมณะพระมะนิยะพระมะนิยะปัจจิยะสัตเทวมนุสสัตเทวมนุสสายะสาวอิเมสังปัญหาแหน่งวิเยกการณีเนี่ยจะตั้งอาราทัยยะอัญญัตระตถาคตเนี่ยวิเยตถาคตสาวกเนี่ยวิเยอิตาวิเยปณะสัตวะขันสายเรื่องที่552กะตมอจะภิกขเวปริยายาวยังปริยายังอาเกมยะปัญจนิวรณาเตสะหอนเตขันปูชังเกะอัฐกะตัวพ่อปีโดยเฉดสปรามสายเรื่องปรามโดยห้าสับมวยมันเรียกพิฆาตดังไล่บาบริปีจุเจียอันเดรไทยในเยียอย่างนี้เนี่ยดังไล่จะเลยสู้อย่างนี้เวงทามันเรียกอาวุสาวดังไล่เจ้าให้ได้น้อมอ่อยนี้วันละปรามใบเตยเจียดอกปูแชงแกะปรามปีใบเตยเจียดอกบุญตาเมียนหรือเต้ขันมันเรียกพิฆาตดังไล่บาเนี่ยดังไล่สู้อย่างนี้ปุบบริปีจุเจียอันเดรไทยมุกจีชลายมันรวยพ้องนั่งดาวนั่งสิกได้จึงเอียดจึงอ่อเจ็ดต่อตะเตียดพองขันเจ้าดำนานุปรุหัยตะไวขันมันเนียบิเขาทั้งหลายปรุธาดำนานุมันจีวิสัยขันมันเนียบิเขาทั้งหลายขนองโลกนี่พร้อมแตงเตวโลกเมื่อโลกพร้อมโลกปุปุสัตพร้อมแตงสัมมณะเปลี่ยมจิมมนุษย์ชีสัมมาเตติมนุษย์ดอกไซตถาคตมันเคยเนี่ยนาได้กู้ดอกไซประสาแตงนี้อ่อยเป็นจัดบานหรือเลงแต่พระตถาคตหรือสาวะระบบพระตถาคตหรือก็บกู้ได้บ้านสตับอัมพีสาวะระบบพระตถาคตเจงมันเรียกพิฆาตทั้งหลายให้ดูมันได้ได้นอมอ่อยนี้ประณะพรำใบเตยจีดอกขันสัตว์ทันตภัยดักเกยสังยตานิกายสะมหาวิรเวกโกเนวมาพีโกตมพ่อปีโดยจัดสับประมวยขนงใบดอกสายที่สามสับประปีขาเรื่องที่ปรางรอยห้าสบใบยะแต่ไปพิกเวอัจฉตังกามฉันโตตะแต่ไปนิวรณังยะแต่ไปเปะหิทีกามฉันโตตะแต่ไปนิวรณังกามฉันเตะนิวรณันเตอิเตหิตังอุติสังอาเกชเตขันตะแต่แมงนิไปตังปริยายีเนทเวยังหาวไตขันสายเรื่องที่ปรามรอยห้าสับบุญยะเตะไปพิกเวอัจฉตังเพียปาโตตะเตะไปนิวรณังยะเตะไปเปหัตถีเพียปาโตตะเตะไปนิวรณังเพียปาเตะนิวรณันเตอิเตหิตังอุติสังอาเกชเตขันตะเตะไปนิไปตังปริยายีเนทเวยังหาวไตขันสายเรื่องที่555ยะเตะไปพิกเวไทยเนียงตะเตะไปนิวรณัง
ยะเตะเปะมัดแถงตะเตะเปะนิวรณังไทยเนี่ยมัดแถงนิวรณังเตะอิเตะเหตียงอุติสังอาเกจเตะขันตะเตะมินิเปตตังปาริยะเยเนี่ยทวะยังหาวเตะขันสายเรื่องที่ปรางรอยหาสับประมวยยะเตะเปะพิกเวอุทเทจะตะเตะเปะนิวรณังยะเตะเปะกกกจังตัตเปนีวรนังอุทเจกกจะนีวรนันเตอิเตเหตังอุติสังอเกจเตขันตัตเตมินีไปตังปริยาจีเนทเวยังหาวเตขันสตันตะใบดอกสังยตนิกายมหาวิระเวะนเวะเมพีใบดอกขมายเลขสามสับปรำปีตุมปัวปีโดยจัดสับปรำมวยสารื่องที่ปรำโดยห้าสับใบมณีลพิคตังหลายก้ามฉันเตะน่าเชี่ยขางขนองก้ามฉันเตะโนจีนี้วรณะมวยก้ามฉันเตะน่าเชี่ยขางกลายก้ามฉันเตะโนจีนี้วรณะมวยพุทธาก้ามฉันเตะนี้วรณะนี้ตายหมดการอดเตะได้ประกาศโดยชนัยขันนี้วรณะโนเมียนจำนายปีได้ให้หนุ่มเองขันสายเรื่องที่ปรามรอยห้าสับบุญมันเดียวพิเคราะห์แต่งหลายเพียบบาทหน้าเชี่ยขางขนองเพียบบาทโนเชี่ยนี้วรณะมวยเพียบบาทหน้าเชี่ยขางกราบเชี่ยบาทโนเชี่ยนี้วรณะมวยปลุกถ้าเพียบบาทนี้วรณะนี้รวมไว้หมดกันอุติได้ประกาศโดยชนัยขันนี้วรณะโนเมียนปีจำไหนน้อยเฮ็ดในไอขันสายเรื่องที่ปรามรอยห้าสับปรามมันเดียวพิเคราะห์แต่งหลายไทยนิมิตแทะหน้าไทยนิมิตแทะโนเชี่ยนี้วรณะมวยไทยนิมิตแทะนามิตแทะนุเชียนิรณะมวยปุถาไทยนิมิตแทะนิรณะนี้รวมไว้หมดการอุติได้ประกาศโดยในขันนิรณะนุเมียนจำนายปีด้อยหายในไอ้ขันสายเรื่องปรามโดยหาสับประมวยมาเรียกพิฆาตแต่งหลายอุทเทจนาอุทเทจนุเชียนิรณะมวยก็กุจจะนาก็กุจจะนุเชียนิรณะมวยปุถาอุทเทจก็กุจจะนิรณะนี้รวมไว้หมดการอุติด้อยประกาศโดยในขันนิวรณะนุเมียนจำนายปีต่อเฮ็ดนี่ไอขันโปรชังแกอัฐกังตุมพ่อปีโดยจัดสับรำปีสายเรื่องที่ปรางโดยหาสับรำปียะเตะไปพิฆเวอาชีพตังแถมเมโซวิเจกฉาตะเตะไปนิวรณังยะเตะไปไปหัดเทียแถมเมโซวิเจกฉาตะเตะไปนิวรณังวิเจกฉานิวรณันเตอิเตหิเตียงอุติสังอากาศเตขันตะเตะไปเนียไปตังปริยาเยเนทเวยังหาวเตขันสายเรื่องที่ปรามรอยหาสับปรำใบอายังเข้าพิฆเวปริยายาวยังปริยายังอาแก้มเนี่ยปังจะนิรณาเตะสะหาวเตะเลยโยมวยขันมวยเอาจุดมวยอายังเข้าพิฆเวละเตะสะหาวเตะสัตตะจะตบเตะสะหาวเตะขันสายเรื่องที่ปรามรอยหาสับปรำบุญกะตะเมาจะพิฆเวปริยายาวยังปริยายังอาแก้มเนี่ยสัตตะปุชแข่งเกียจะตบเตะสะหาวเตะขันสายเรื่องที่ปรามรอยหกสับยะเตะไปพิฆเวอัจฉัดต่างแถมเบโสสเตตะเตะไปสเตสัมปุชแข่งกูยะเตะไปไปหัดเถียแถมเบโสสเตตะเตะไปสเตสัมปุชแข่งกูสเตสัมปุชแข่งกูเตอิเตเหตังอุติสังอเกจเตขันตะเตะมินาเปตังปริยาจีเนทเวียงหาวเตขันปุชแข่งแกอัฐกะตมปัวปีโดยจัดสับรำปีสายเรื่องปรางโดยหาสับรำปีมณีลพิฆาตแต่งหลายวิเจกฉานะขนงท่อแต่งหลายเชี่ยขางขนงวิเจกฉานุเชี่ยนี้วรณะมวยวิเจกฉานะขนงท่อแต่งหลายเชี่ยขางกราวิเจกฉานุเชี่ยนี้วรณะมวยปลุกท้าวิเจกฉานี้วรณะนี้รวมให้หมดกันอุติได้ประกาศโดยชนัยขันนี้วรณะนุเมียนจำนายปีด้อยหายในอังขันสายเรื่องที่ปรางโดยหาสับรำใบมณีลพิฆาตแต่งหลายนี่ไอ้เจี๊ยดน้อมอ่อยนี่รณะปรามใบเตยเจี๊ยดดอกขันสายเรื่องที่ปรามโดยหาสับปรามบุญมันเดียวพิเคราะห์ทั้งหลายเจ้าให้ได้น้อมอ่อยปูแฉงแกะปรามปีใบเตยเจี๊ยดดอกบุญตาดื่มอันใดขันสายเรื่องที่ปรามโดยหกสับมันเดียวพิเคราะห์ทั้งหลายสเตนักนองทอทั้งหลายเจี๊ยขังขนงสเตนูไอ้เจี๊ยสเตสามปูแฉงแกะมวยสเตนักนองทอทั้งหลายเจี๊ยขังกล้าวสเตนูเจี๊ยสเตสัมปุชแข่งแกะมวยปุถาสติสัมปุชแข่งแกะนิรมิตหมดการอุติได้ประกาศโดยชนัยขันสติสัมปุชแข่งแกะนุเ
มียนจำนายปีโดยให้ดีอังคันสตันดับไปดักเกย์สร้างยุตานิกายยศมหาวิรเวกูตัวปีโดยจัดสับรำใบสายเรื่องปรามโดยหกสับยะแทะไปพิกเวอไอชักตั้งแถมเบโซปัญญายะปวิเจนเตปะเรจาระเตปะเรวิเบียงสะสมาปัจเจเตตะแทะไปแถมวิจยะสามปุชังโกยะแทะไปเปหัตถิแถมเบโซปัญญายะปะเรเจนเตปะเรจาระเตปะเรวิเบียงสมาปัจเจเตตะแทะไปแถมวิจยะสามปุชังโกธรรมวิจยะสามปูชังโกเตอิเตให้ตังอุเตสังอเกจเตขันตะเตะมินาไปตังปริยายีเนทเวยังหาวเตขันสายเรื่องที่ปรามโดยหกสปียะเตะไปพิกเวกาหิกังวิริยังตะเตะไปวิริยะสามปูชังโกยะเตะไปเจตสิกังวิริยังตะเตะไปวิริยะสามปูชังโกวิริยะสามปูชังโกเตอิเตให้ตังอุเตสังอาเกจเตขันตะเตะมินาเปยต่างปริยายีเนทเวยังหาวเตขันสายเรื่องที่ประมาณ163ยะเตะไปพิกเวสะวิตกะสะวิจาราไปเตะตะเตะไปไปที่สามปูแฉงโกยะเตะไปอวิตกะวิจาราไปเตะตะเตะไปไปที่สามปูแฉงโกไปเตะสามปูแฉงโกเตะเตะให้ตั้งอุติสังอาเกจเตขันตะเตะมิตะเตะไปนาไปตังปริยายีเนี่ยทวายยังเฮาเตะขันสตันตะใบดอกสร้างยตานิกายมหาวิรเวกตัวพ่อปีโดยจัดสับรำใบสายเรื่องปรามโดยหกสับมวยมันเนลปิโคจังหลายบุกโกตรีปิจารณาด้อยปรายยากขนมท้อจังหลายเชี่ยขังขนมโรมัยดอนกิริยาปิจารณาการปิจารณาดอกไอ้เชี่ยทอมแมววิจิยะสามปุชังแกะมวยบุกโกตรีปิจารณาด้อยปรายยากขนมท้อจังหลายเชี่ยขังกราวรวมไปด้วยนักเรียนพิจารณาการพิจารณาลูกไอ้เชี่ยทอมวิจัยสามปุชังแกะมวยปลุกท่าทอมวิจัยสามปุชังแกะในรวมไปหมดการอุติได้ประกาศโดยชนะแข่งทอมวิจัยสามปุชังแกะโน้มเมียนจำในปีโดยให้ในไอ้แข่งสายเรื่องที่ปรามโดยฮอกสปีมันเลี้ยวพิเคราะห์ต่างหลายสกัดเพียรเยี่ยมนะประพฤติตัวตรงกายสกัดเพียรเยี่ยมโน้เชี่ยววิจัยสามปุชังแกะสกัดได้เพียรเยี่ยมนะประพฤติตัวขนมจัดสกัดได้เพียรเยี่ยมโน้จีวิริยะสามปูแฉงแกะมวยปลุกท่าวิริยะสามปูแฉงแกะในดอกไม้มกันอุติดอยประกาศโดยชนัยขันวิริยะสามปูแฉงแกะโน้เมียนจำนายปีโดยให้ในไอ้ขันสายเรื่องปรามโดยหกสบใบมันเดียวปีเขาแต่งหลายไปเตะน้าประกอบดอยวิตกะนั่งวิจาระไปเตะดูไอ้ชมุทาไปเตะสามปูแฉงแกะมวยไปเตะน้ามันเมียนวิตกะนั่งวิจาระไปเตะนุชมุทาไปเตะสามปูแฉงแกะมวยปลุกท่าไปเตะสามปูแฉงแกะนี้เราไม่หมดการอุติได้ประกาศโดยชนะขันไปเตะสามปูแฉงแกะนุเมียนจำนายปีได้ให้ในไอ้ขันปูแฉงแกะอัตกะตมพัวปีโดยจัดสับรำบุญสายเรื่องปรามโดยหกสับบุญยะเตะไปพิกเวกายปัสสัทธิตะเตะไปปัสสัทธิสามปูแฉงโกยะเตะไปจัดตับปัสสัทธิตะเตะไปปัสสัทธิสัมปูชังโกปัสสัทธิสัมปูชังโกเตอิเตให้ตั้งอุติสังอเกจเตขันตะเตมินาไปตังปริยายีเนทเวยังหาวเตขันสายเรื่องปรามโดยหกสปรามยะเตะไปพิกเวสะวิตะเกาสะวิจาราสมาธิตะเตะไปสมาธิสัมปูชังโกยะเตะไปอวิตะเกาอวิจาราสมาธิตะเตะไปสมาธิสัมปูชังโกสมาธิสัมปูชังโกเตอิเตให้ตังอุติสังอาเกจเตขันตะเตะมินาเปตังปริยายีเนทเวยังหาวเตขันสายเรื่องปรามโดยหกสับปรามวยยะเตะไปพิกเวอาชัดตั้งแถมเบสโซอุเปคาตะเตะไปอุเปคาสามปูแฉงโกยะเตะไปเปหัตถิแถมเบสโซอุเปคาตะเตะไปอุเปคาสามปูแฉงโกอุเปคาสามปูแฉงโกเตอิเตให้แตงอุเตสังอาแกจเตขันตะเตะมินาไปตังปริยายีเนทเวยังหาวเตขันปูแฉงแกอัตกะตมปอปีโดยจัดสับปรามบุญสายเรื่องปรามโดยหกสบุญมาเดียวพิเคราะห์ต่างหลายสกได้สงบสงัดกายหน้าสกได้สงบสงัดกายนุชมุทาปัสสติสามปูแฉงแกะสกได้สงบสงัดเจ็ดหน้าสกได้สงบสงัดเจ็ดนุชมุทาปัสสติสามปูแฉงแกะมุ้ยปูทาปัสสติสามปูแฉงแกะในระเมยมกันอุติได้ประกาศโดยชนัย
ปัสสัทธิสามปูแชงแกะนุเมียนจำนายปีดอยให้ติไอ้แขนสายเรื่องปรามเลยหกสปรามเดียวพิเคราะห์จังหลายสมาธิน้ำเมียนวิตกะเมียนวิจาระสมาธินุชมุทธาสมาธิสามปูแชงแกะมวยสมาธิน้ำมันเมียนวิตกะมันเมียนวิจาระสมาธินุชมุทธาสมาธิสามปูแชงแกะมวยปลุธาสมาธินี่ถึงไม่มากันอุติได้ประกาศโดยชนัยคันสมาธิสามปูแชงแกะนุเมียนจำนายปีโดยให้ติไอสายเรื่องพรามรอยหกสับรำมวยมันเดียวบิเคราะห์แต่งหลายโอเปกฮานาขนงทอแต่งหลายเชี่ยขางขนงโอเปกฮานุชมุธาโอเปกฮาสามปูแชงแกะโอเปกฮานาขนงทอแต่งหลายเชี่ยขางกลายโอเปกฮานุชมุธาโอเปกฮาสามปูแชงแกะมวยพลุธาโอเปกฮาสามปูแชงแกะนี่ถึงไม่มากันอุติได้ประกาศโดยชนัยคันโอเปกฮาสามปูแชงแกะนุเมียนจำนายปีโดยให้ดิเองขันตมพอเล็กปีโดยแปดสับกดสตันตะไปดักไก่สร้างยตันิกายยะสะมหาเวทเวกกูเนี่ยแบบเมาเพียกูสายเรื่องที่ปรามโดยหกสับรำปีอายังเข้าพิกเวปาริยาเยาวยังปาริยาอย่างอาแกมยะสะตะปูแชงเกี้ยจะตดจะสาเตขันสายเรื่องปรามโดยหกสับรำใบอัฐเข้าสามประหุเหลียปิโคปปันหะสะเมย่างลิเวศเศรษฐาปัตตะเจวระเมียเตียะสาวัฒังปันเดียะป้าวิสังป้าวิสังโสขันมุ่งจะเจาะปาริยายะสตะสติสังบัดขันเอวังเวียติโนพิกเวอัญญตัตถยาปาริเปียจกาเอวะเมโสเวจันิเยะยาสเมงอาวุสาวสะเมเยตีเนียงเจตองหาวเตะกะตะเปสังตาสเมงสะเมเยปูแชงเกียเนียงอากาล้าวพิวันเนียะขันกะตะเมสังตาสเมงสะเมเยปูแชงเกียเนียงกาล้าวพิวันเนียะขันยาสเมงปนาวุสาวสะเมเยอุทะตังเจตังหาวเตะกะตะเมสังตาสเมงสะเมเยปูแชงเกียเนียงอากาลาวพิวันเยะขันกะตะเมสังตาสเมงสะเมเยปูแชงเกียเนียงกาลาวพิวันเยะเตะขันเอวังปุถะพิกเวอัญญตัตถยาปาริเปียจกาเนเจวะสามปยิสันเตอตระหังจะวิเคียตังอภัชชิสันเตขันตมโพเลข280กฎสตันตะใบดอกสังยตนิกายมหาวิระเวะนวแม่เพียสายเรื่องปรามโดยหกสับปรามปีมันเลี้ยพิโคจังไรนี่ไอจีไฮเดนน้อมไอปูแฉงแกะปรามปีไม่เตยจีดอกบุญขันสายเรื่องตีปรามโดยหกสับปรามใบเกลียนโนพิโคจานรูปเสียสบ้องประดับบาสนังเจยวอขนมปปวันหะสมัยโจตือบรรดาบาสขนมกรงซาวัดไทยขันวงกระจอเรื่องแตงออกด้วยขนมบริยายสดวงกระจอบัดขันมันเลี้ยพิโคจังไรบาสบริเปียจุจีอันเชะเดตไทยได้เยอะอย่างดีเนี่ยทั้งหลายก็ใบสู้อย่างนี้เวงทามาเรียกอาวุโสทั้งหลายจัดรวยเรียกต้องสมัยนะสมัยนู้เจียกาลเหมือนกู้นังจำรานปูแฉงแกะเอาไว้คลาขันเอาไว้คลาส่งไปเจาะตามดองเต้เนี่ยการสมัยนู้เจียกาลกู้นังจำรานปูแฉงแกะเอาไว้คลาขันมันเรียกอาวุโสทั้งหลายมวยเวงเตียดจัดเรียกเมย์ต้องสมัยนะสมัยนู้จิกาเหมือนกู้นังจำรานปูแฉงแกะเอาไว้คลาขันสมัยนู้จิกากู้นังจำรานปูแฉงแกะเอาไว้คลาขันมันเรียกวิเคราะห์ต่างหลายกาบาลเนี่ยต่างหลายสู้อย่างนี้ปูบอดีเปียจุจีอันเดรไทยมุกจิตดอสไรมันรวยพองนังดาวนั้นสิกได้จึงเอียดจึงเอาเจ็ดดอลลุกหลบพอง